వెల్కమ్ టు వన్ మోర్ మినీ బ్లాగ్. ఏంటి రీల్స్ అసలు తీయలేదులే భయం పడుతున్నారా? చూడండి, ఈరోజు అయితే మేము బెంగళూరు నుంచి నెల్లూరుకి వెళ్ళడానికి వెళ్తే మీకోసం ఒక చిన్న రీల్ తీసినాం. చూడండి, కొండలు అట్లే అన్ని సిటీసే. అయితే మనమైతే ఒకటి మర్చిపోయాం. ఏంటది? మీరు ప్రతి వీడియో చూస్తున్నారు కానీ లైక్ అండ్ సబ్స్క్రైబ్ మాత్రం చేసుకోవట్లేదు. కాస్త చేసుకోండి అబ్బా. మంచి పిల్లలు అయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకుంటారు. మంచి వాళ్ళు అయితే వాళ్ళు మంచి పిల్లలు చేసుకుంటారని మా ఫ్యామిలీకి చెప్పిన వాళ్ళు నమ్మట్లేదబ్బా. మీరు కాస్త నమ్మండి. బాయ్ బాయ్ బాయ్. లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.